आप देख रहे हैं सिटी इंडिया न्यूज चैनल हक की आवाज। मुत्तहदा महबूब नगर की खबरनामा अक्से महबूब नगर पेश करते हैं। बासित ज्वेलर्स एंड वेडिंग मॉल। बासित ज्वेलर्स एंड वेडिंग मॉल शादी ब्याह और दीगर तकारीब के लिए नित नए डिजाइन वाले जेवरात और डिजाइनर मलबूसात का वाहिद मरकज। बासित ज्वेलर्स एंड वेडिंग मॉल। बासित ज्वेलर्स एंड वेडिंग मॉल न्यू टाउन महबूब नगर। अस्सलाम वालेकुम नाज़रीन, मज़किया सादिक सिटी इंडिया न्यूज़ की मुत्तहदा ज़िला महबूब नगर के मुकामी खबरनामा अक्से महबूब नगर में आपका इस्तकबाल करती हूँ। खबरों से पहले सुनते हैं हदीसे शरीफ। अहादीस नबवी सल्लल्लाहु अलैहि वसल्लम। जनाब मुहम्मद सल्लल्लाहु अलैहि वसल्लम ने फरमाया, इन्नमल अमालु बिन्नियात। बुखारी शरीफ। आमाल का दारो मदार नियत पर है। शीरी सुखनेरा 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 सुखनेरा। रियासती वजीर डॉक्टर वी श्रीनिवास गौड़ ने आज अपने कैंप ऑफिस पर मुनाकिदा एक प्रोग्राम जिसमें जिला कलेक्टर एस वेंकट राव भी शरीक थे। TRS खायद ख्वाजा फयाजुद्दीन अनवर पाशा को वफ से मुतालो आला अख्तियारी कमेटी जिला वफ प्रोटेक्शन एंड कोऑर्डिनेशन कमेटी का रुकन नामजद करते हुए एक GO ख्वाजा फयाजुद्दीन अनवर पाशा के हवाले किया। इस आला अख्तियारी कमेटी के सदर नशीन जिला कलेक्टर हैं। इस मौके पर वजीर मौसूफ ने कहा कि ज़िले में औकाफी जायदादों की बाजियाबी और तरक्की के लिए अनवर पाशा की खिदमात दरकार हैं, इसलिए उन्हें इस कमेटी का रुकन नामजद किया गया है। उन्होंने कहा कि इस खसूस में ज़िला कलेक्टर के ताउन से औकाफी जायदादों की बाजियाबी और तहफ़ के लिए काम करें और ये तयखुन दिया कि वो खुद भी शख्सी तौर पर इस खसूस में कमेटी के साथ ताउन करेंगे। इस मौके पर एडिशनल कलेक्टर महबूब नगर के अलावा सदर नशीन बल्दिया KC नरसिमलू, नायब सदर नशीन ताटी गणेश, ZPTC अनवर हुसैन, मोहम्मद शबीर बल्दी फ्लो लीडर, कौंसलरान बल्दिया शेख उमर, नुमाइंदा कौंसलर सैयद अमजद अहमद जलील, TRS कायदीन हाफिज इदरीस सिराजी, मोहम्मद शेराज उदीगर मौजूद थे। किधर किधर वॉकलैंड है वो प्रोटेक्ट करना, वो वॉकलैंड में गवर्नमेंट हिसाब में क्या करना उसको वो इस्तेमाल करना। आप कुछ भी है तो कलर साहब मिलना, कलर साहब भी महीने में एक बार मीटिंग रहता है, कंपलसरी चाहिए। ఒక జుమా దినం శుక్రవారం ఫ్రైడే రోజు ఈవినింగ్ పెట్టేస్తే జుమా పోయి అంతే చేస్తాం చేసి గారు గుర్తు పెట్టుకోండి, 15.4 ఒక రోజు మైనార్టీ హిందూ గురు ఆజ్ हमारे अर्जुल अजीज महबूब नगर तेलंगाना के मिनिस्टर डॉक्टर श्रीनिवास गौड़ साहब कैंप ऑफिस से महबूब नगर प्रोटेक्शन एंड कोऑर्डिनेशन कमेटी के कमेटी तश्कील दी गई जिसके चेयरमैन ज़िला कलेक्टर साहब, गैट कलेक्टर साहब और SP साहब और तकरीबन ज़िले के पूरे ऑफिसर्स इसमें मेंबर है। अवाम की तरफ से, महबूब नगर की तरफ से मुझे और मेरे साथ दो वकला को नामनेट किया गया। इस कमेटी में वक्फ प्रोटेक्शन एंड कोऑर्डिनेशन कमेटी का एक मेंबर मुझे नामज़द किया गया जिसके ऑर्डर्स अभी कुछ देर पहले हमारे डॉक्टर श्रीनिवास गौड़ साहब के हाथों अमल में आया। ये ज़िम्मेदारी बहुत सोच समझ कर हमारे मिनिस्टर साहब ने मुझे नामज़द किया और ये ज़िम्मेदारी ये है जो भी वक्फ प्रॉपर्टीज़ इलीगल तरीके से लोगों के कब्ज़े में है उसको कैसा हम ऐसों के रिलीज़ करना और वक्त के कब्ज़े में लेना और जो भी मसाइल वक्त के हैं उसको है सके हमारी
अगर नज़र में आते हैं तो हम ऐसों के कलेक्टर साहब की नज़र में ले आकर उसको हल करने की कोशिश करते हैं। जैसा कि महबूब नगर के वक्फ कॉम्प्लेक्स की ज़मीन जो सिराजुल उलूम के करीब में होती है, वो ज़मीन के ताल्लुक से कोर्ट में एक जजमेंट आया था, उसके ताल्लुक से भी हमको काम करने की सख्त ज़रूरत है, क्योंकि वो ज़मीन वक्फ़ रहमानिया की है, उसको कब्ज़े में लेना ये हमारी अव्वल पहली ज़िम्मेदारी है। और बहुत से प्रॉपर्टीज़ जो हैं, जो हमारे वक्फ प्रॉपर्टीज़ जो अहमियत रखते हैं, जो उस प्रॉपर्टीज़ को भी हमको जहाँ तक हो सके हासिल करके है सके मुसलमानों के बेहतर के लिए काम करने की सख्त ज़रूरत है। ये जो कमेटी डाली गई है डिस्ट्रिक्ट वक्फ का प्रोटेक्शन एंड कोऑर्डिनेशन कमेटी के नाम से है, लिहाजा जहाँ जहाँ भी हमारी प्रॉपर्टीज़ हैं उसको है सोके हम कोशिश करेंगे। इसमें हमारे साथ हमारे ज़िले के मिनिस्टर साहब का बहुत बड़ा अमल दखल है और ताउन रहेगा, और उन्होंने वादा किया है कि मैं इसमें ज़्यादातर आप लोग सामने रहेंगे, मैं आपके साथ रहकर उसको हासिल करके महबूब नगर के मुसलमानों के लिए अखिलियतों के लिए उसको फ़ायदा करने के लिए काम करने की कोशिश करूँगा। और टाउन में भी जो हमारे अच्छे कास्टली लैंड्स जो नाजायज़ कब्जे हैं वक्त के, उसको भी खाली कराने के लिए एक प्रोग्राम लाए अमल तय करेंगे। वो सब कलेक्टर साहब की मीटिंग में लेके आने के बाद भी इंशाल्लाह करेंगे। और मिनिस्टर साहब ने सख्ती के साथ कलेक्टर साहब से भी बोला है कि जहाँ तक हो सके हर माहाना एक मीटिंग रख के वक्त प्रॉपर्टीज़ पर डिस्कस करके उसके मसाइल को हल करने की कोशिश करें। मैं महबूब नगर के अवाम की तरफ से और मैं अपनी तरफ से डॉक्टर श्रीनिवास गौर साहब का बहुत मशकूर हूँ कि अच्छे काम के लिए मुझे उन्होंने नामजद किया। मैं इंशाल्लाह उन्होंने जिस तरीके से सोचे उस तरीके से काम करने की कोशिश करूँगा। खानगी अस्पतालों के खिलाफ हुकूमत की कार्रवाई, बिलखसूस महबूब नगर पंचायती अस्पताल के खिलाफ कार्रवाई के मुतालिक एक सवाल का जवाब देते हुए डीएम एंड एचओ महबूब नगर डॉक्टर कृष्णा ने कहा कि कोरोना के इलाज के लिए हुकूमत की जानिब से खानगी दवाखानों के लिए कुछ रहनुमायाना उसूल मुरतब किए गए, और अगर कोई भी दवाखाना इंतज़ामिया की जानिब से इन उसूलों के खिलाफ फर्जी की जाती है तो इनके खिलाफ कार्रवाई की जाएगी। पंचवती अस्पताल के मुतालिक इसी तरह की शिकायत मौसूल हुई थी, इसीलिए हुकूमत ने इस दवाखाने को कोविड मराकज की फहरिस्त से खारिज किया है। अंदर की नमस्कार, मैं पंचवटी प्राइवेट हॉस्पिटल महबूब नगर संबंधी वाली कोविड कार्यक्रम में అడ్మిషన్స్ లో తీసుకున్నటువంటి భారీ బిల్లుల దృష్ట్యా లేదా కొన్ని ఎక్కువ మంది వచ్చిన కంప్లైంట్స్ దృష్ట్యా వాళ్ళందరికీ కూడా యాజ్ పర్ స్టేట్ గైడ్ లైన్స్ ప్రకారం వాళ్ళకందరికీ కూడా విత్డ్రా చేయమని చెప్పి చెప్తున్నారు వాళ్ళందరికీ కూడా కోవిడ్ ట్రీట్మెంట్ ప్రోటోకాల్ని మాత్రం అక్కడి నుంచి దాన్ని తీసేసేయాలన్న కార్యక్రమానికి మా కలెక్టర్ గారి ఆదేశానుసారం మనం ఒక డెసిషన్ తీసుకోవడం జరుగుతుంది. స్టేట్ ప్రకారం అయితే అది ఆల్రెడీ విత్డ్రా చేసేసినారు స్టేట్ నుంచి. ఓకే, దట్ కాపీ హ్యాస్ టు బి కమ్యూనికేటెడ్ ఫర్ అస్, రైట్? థ్యాంక్ యూ. रियासती वज़ीर डॉक्टर वी श्रीनिवास कौर ने आज अपने कैंप ऑफिस में मुनाक़िदा एक प्रोग्राम में मुस्तक इस्तिफादा कुनंदगान में चीफ मिनिस्टर रिलीफ फंड से मंजूर शुदा चेक्स की तकसीम अमल में लाई। इस मौके पर जिला कलेक्टर महबूब नगर एस वेंकट राव, डीएम एंड एचओ डॉक्टर रमा कृष्णा भी मौजूद थे। इस मौके पर वज़ीर मौसूफ ने कहा कि रियासती हुकूमत हर फर्द को मियारी इलाज की फराहमी को यकीनी बनाने के लिए सरगर्म अमल है, और इसी खसूस में खानगी दवाखानों में इलाज करवाने वालों के बिलों की सीएम रिलीफ फंड के तहत मंजूरा अमल में लाई जा रही है। इस मौके पर सदनशीन बल्दिया के सीनियर सिमलू और दीगर कौंसलरान मौजूद थे। नमस्कार, मुख्य मुख्यमंत्री गारु महबूब नगर को नर्सिंग कलाशाल शांशन महबूब नगर जिला तरफ मुख्यमंत्री गार हृदयपूर्वक कृतज्ञ మెడికల్ కాలేజీ నర్సింగ్ కాలేజీతో పాటుగా ఇంకా అనేక రకాలుగా హైదరాబాద్కు దీటుగా అభివృద్ధి కార్యక్రమాలు అనేవి పార్కులు కానీ ప్లే గ్రౌండ్స్ కానీ ఈరోజు మామూలు అనేది
अभिवृद्धि पदों मुझे होता मेडिकल कलाशाल तो इंका प्रजक बल चकूर्चिंदी दा तोड़गा बाबूनगर पात कलेक्ट्रेट कल्याण लक्ष्मी शादी मुबारक अदे विधा सीएम रिलीफ फंड जी ने रोसारी गत हास्पिटल अडमटे प्रईवेट हास्पिटल భూములు అమ్ముకొని బంగారం అమ్ముకొని అవైతం చేసుకున్నది కానీ ఇలా ప్రైవేట్ హాస్పిటల్ కట్టిన బిల్లులకు కూడా సీఎం రిలీఫ్ ఫండ్స్ వస్తున్నాయంటే ఇది ఎప్పుడూ కూడా ఊహించినటువంటిది పేదవాళ్ళ పెళ్ళిళ్ళకు కూడా 1,01,000 రూపాయలు వస్తున్నాయంటే ఇది ఎవరు కూడా ఊహించినటువంటిది ఒక అద్భుతమైనటువంటి పేద ప్రజల సంక్షేమ పథకాలు ఈరోజు తెలంగాణ రాష్ట్రంలో అమలవుతా ఉన్నాయి ప్రతి గ్రామంలో కూడా కరెంటు ఉచిత కరెంటు రైతులకు పెట్టుబడి దాంతో పాటుగా అనేక అన్ని వర్గాలకు సంబంధ వర్గాలకు ఈ రోజు తెలంగాణ రాష్ట్రంలో ఎంత హ్యాపీగా ఉంది ముఖ్యంగా మహబూబ్నగర్ కరోనా కట్టడిలో కలెక్టర్ గారు అడిషనల్ కలెక్టర్ గారు డిఎం అడిషనల్ గారు అధికారులందరూ కూడా మా చైర్మన్ కౌన్సిలర్స్ సర్పంచ్లు జెడ్పిటిసిలు ఎంపీపీలు సింగిల్ ఉన్న చైర్మన్లు ప్రతి ఒక్క ప్రజాప్రతినిధి కూడా కరోనా కట్టడిలో భాగస్వామమై మరి లాక్డౌన్లో కూడా భాగస్వామమై గ్రామస్థాయి నుంచి కూడా సర్వే చేస్తే గ్రామస్థాయి నుంచి కూడా వాళ్ళకు ఫీవర్ సర్వేలు కూడా వాళ్ళందరూ కూడా పాల్గొని బ్రహ్మాండమైనటువంటి ప్రజలకు సేవా కార్యక్రమాలు చేయడం జరిగింది మెడికల్ కాలేజ్ కూడా డాక్టర్లను కానీ హాస్పిటల్ డాక్టర్లను కానీ ప్రైమరీ హెల్త్ సెంటర్ డాక్టర్లను ల్యాబ్ టెక్నీషియన్లను ఇంకా అనేక రకాల సేవలు అందించేటట్టు వాళ్ళు కూడా రిక్రూట్మెంట్ చేసుకున్నాం ప్రజలు ఎవరు కూడా హైదరాబాద్ పోయి గాబర పడకండి హైదరాబాద్ పోయి ఇబ్బందులు పడకండి అన్ని రకాల వైద్యము మౌనార్లోనే అందిస్తాం ఫ్యూచర్లో ఇంకా అనేక రకాల జబ్బులకు కూడా మౌనార్లో నయమయ్యేటట్టు కూడా సూపర్ స్పెషాలిటీ కూడా అవన్నీ కూడా మేము ఖచ్చితంగా ఏర్పాటు చేస్తాం దయచేసి మరి లాక్డౌన్ ఉన్న మూలాన కరోనా వచ్చినందుకు ఈరోజు ప్యాడీ ప్రొక్యూర్మెంట్ కూడా గ్రామాలలో చేస్తూ ఉన్నాం 1.40 lakh మెట్రిక్ టన్నులను గ్రామాలలో మనం సేకరించినాం బ్యాంక్ అకౌంట్లో కూడా వేసినాం కొంత ఇబ్బందులు అయినాయి మనం గతంలో మనం పాత సంచులను కుట్టేసుకొని నింపుకొని అర్తికొని వారం 10 రోజులు పండుకొని ఉద్దర ఇచ్చొచ్చే వాళ్ళం పంట మీదనే అప్పులోడు మొత్తం ఎత్తుకొని పోతుండే సగం తాళ్ళు ఉంటుండే కరెంట్ లేక సగం సగం పండి ఎండిపోయిన తాళ్ళు ఉంటుండే కానీ ఇలా కరెంటు పెట్టుబడి కొనుగోలు కూడా చేస్తున్నాం కొన్ని ఇబ్బందులు ఉన్నా దాన్ని గతాన్ని గుర్తు చేసుకోవాలి చాలామంది ఎక్కువ మాట్లాడుతూ ఉన్నారు వాళ్ళు కూడా చెప్పాలి మీ ప్రభుత్వ హయాంలో ఏనాడైనా కరెంట్ ఇచ్చినరా కరెంట్ అడితే కాల్ చంపినరా లేదా బషీర్బాగ్లో ఆ రోజు కాల్ చంపినప్పుడు ఏం చేసిందని అడగాల్సిన అవసరం ఉంది బిల్లు కడతాం 2 గంటలు కరెంట్ ఎక్కువైనట్టే కాల్ చంపింది బషీర్బాగ్లో కరెంట్ మీటర్లు కట్టలేదని చెప్పి మీటర్లు స్టార్టర్లు ఎత్తుకొని పోతుంది కరెంట్ కట్టలేదని బౌల కాడకు వచ్చి మోటార్లు విక్కపోతుంది ఏ మోటార్ షాప్ కాడ చూసినా రిపేర్ షాప్ కాడ ఈ కుప్పలు కుప్పలు మోటార్లు రిపేర్కు ఉంటుండే ఇలా అలాంటి మోటార్ రిపేర్కు ఉన్నాయా కరెంట్ బిల్లు ఎవరైనా అడుగుతున్నారా 24 గంటలు ఉచిత కరెంట్ ఇచ్చింది ఏ ప్రభుత్వమో ఆలోచన చేసుకోవాలా ఏ ముఖ్యమంత్రి ఆలోచన చేసుకోవాలా కరోనా కట్టడిలో కూడా రైతు బంధు ఇమ్మీడియట్గా స్టార్ట్ చేయండి అని చెప్పిండు ఏనాడైనా రైతులకు ఉచితంగా పెట్టుబడి ఇవ్వాలని ఆలోచన చేసిండ్రా ఆలోచన చేసుకోవాలా కొన్ని ఇబ్బందులు ఉంటాయి సరి చేసుకోవాలి మనం అధికారులు అందరికీ కరోనా వదిలిపెట్టి కూడా కరోనా వచ్చినా కూడా భయపడకుండా పని చేస్తున్నారు మరి దానికి ఆలోచన చేసి కొన్ని కష్టాలను ఓర్చుకోవాలి ఖచ్చితంగా కూడా ఇది రైతులు తక్కువలో తక్కువ 2 పంటలు ఖచ్చితంగా పండించుకునేటట్టు గ్యారెంటీ కూడా చేస్తాం మా మీద నమ్మండి అందరూ కూడా కలిసి రండి అభివృద్ధికి అందరూ కలిసి రావాలి ప్రతి ఒక్కరం కూడా నా బాధ్యత ఏందని అనాలి కరోనాలో నీవేం చేసినావు నీ ఊరికి ఏం చేసినావు ఓ ప్రజాప్రతినిధి కావాల్సిన అవసరం లేదు మనసున్న ప్రతి వ్యక్తి కూడా ఇలాంటి సమయంలో ప్రజలకు సేవ చేయడానికి మనం ముందుకు రావాలని చెప్పని మరి కరోనా కట్టడిలో కానీ ప్యాడ్ ప్రొక్యూర్మెంట్లో కానీ మరి అన్ని విషయాల్లో కూడా మరి కలెక్టర్ గారు ఆధ్వర్యంలో జిల్లా అధికారులందరూ మంచి పనిచేస్తున్నారు ప్రజాప్రతినిధులు కూడా సమిష్టిగా పనిచేస్తున్నారు ఇంకా మంచి పని చేసుకొని జిల్లాకు పేరు తేవాలని చెప్పి మీ అందరూ కూడా చేతి నమస్కారం చేస్తున్నారు. కచ్చి షాప్, కచ్చి షాప్.
कैजुअल वेयर, ब्राइडल वेयर और पार्टी वेयर नित नए डिजाइन में दस्तियाब हैं। कच्ची शॉप, शरारा, लॉन्ग फ्रॉक गाउन, अनारकली कुर्ती, फ्रॉक टॉप, अनस्टिच सूट और बेहतरीन ड्रेस मटेरियल का वाहिद मरकज कच्ची शॉप। कांचीवरम, धर्मावरम, बनारसी साड़ी और मैसूर सिल्क साड़ियाँ, नए डिजाइन और मुनफरिद रंगों के मलबूसात का नया नाम कच्ची शॉप। हमारा पता मेट्रो पिलर नंबर B1192, दाएं बाजू बड़ी चौड़ी, ऑपोजिट सुल्तान बाजार पुलिस स्टेशन, हैदराबाद। हमारा फोन नंबर है 8639633433। जिला वनपट्टी मन्नापुर मंडल मुस्तकर के इका चिट्टू वागू का बीसी वेलफेयर जनरल सेक्रेटरी राजला योगेंद्र गौड़ ने दौरा करते हुए पुल के कामों का मुआयना किया। बाद अजा उन्होंने मीडिया नुमाइंदों से बात करते हुए कहा कि इका चिट्टू वागू पुल के मरम्मती कामों के लिए फंड को मख्तस करते हुए 4.5 साल का अरसा गुजर गया, लेकिन आज तक मरम्मती काम का आगाज नहीं किया गया। इसी तरह कोटा के जंगम मायापल्ली के पुल की तामीर के लिए 12 करोड़ रुपये मंजूर होने की तल्ला देते हुए आवामी नुमाइंदे उथल पुथल कर रहे हैं। उन्होंने कहा कि मंजूर शुदा रकम से तामीरी कामों को यकीनी बनाएं। कोटा से नुमाइंदा सिटी इंडिया न्यूज़ मोहम्मद अजहर की रिपोर्ट। देवरकद्र नियोजकवर्गम मदनपुर मंडल में ఊకచెట్టు వాగుపై బ్రిడ్జ్ నిర్మాణం కోసం 2017 జనవరి 25న 9.25 కోట్ల అంచనా వేయంతో అప్పటి రాష్ట్ర మంత్రి జూపల్లి కృష్ణారావు గారు, ప్రస్తుత మరి అప్పటి కూడా ఆయన ఎమ్మెల్యే గారు ఆలయ వెంకటేశ్వర రెడ్డి గారు శంకుస్థాపన చేశారు. మరి శంకుస్థాపన చేసి 4.5 సంవత్సరాలైన కూడా నేటికి కూడా యొక్క బ్రిడ్జ్ నిర్మాణం పూర్తి కాకపోవడంతో ప్రజా రవాణాకు తీవ్ర అంతరాయం ఏర్పడుతుంది. ఇది మన అంతర్రాష్ట్ర రహదారి, రైతుల వరకు కూడా ఉంది ఈ రహదారి. మరి అన్ని దానిలో కూడా మనం దీనిలో రుజువైంది కూడా, ఎందుకంటే ఒక ఇంజనీర్ నుంచి అంటే కాంట్రాక్టర్ నుంచి కూడా ఈ యొక్క ఎమ్మెల్యే అవుతారనేటువంటి కాంట్రాక్టర్ బుద్ధులు అట్లే ఉన్నాయి. అన్నిలో పర్సంటేజీలు కావాలి. మళ్ళీ ఈయన కూడా ఎంపీపీ కాంట్రాక్టరు, ఆయన కూడా అదే లోటు పర్సంటేజీలు కాంట్రాక్టర్ కాబట్టి ఇద్దరు కూడా ఒక దానిలో పొదుగుతలేరు. మరి ఆయన పర్సంటేజీలు తక్కువ ఇస్తుంటున్నాడు, మళ్ళీ నేను అందుకే అడ్డుపడుతున్నానమని కలుగుతుంది. కాబట్టి అయ్యా ఎమ్మెల్యే గారు, నీకు నిజంగా కూడా పర్సంటేజీల కోసం పని అయినట్టుంటే ఈ యొక్క నియోజకవర్గంలో మేమంతా కూడా జోలు పెట్టుకొని అడుకోనైనా మనిషికి 5వ 10వ చాదరణ చేసుకొని నీకు ముట్టుపులు చేయని కూడా మేము సిద్ధంగా ఉన్నామని చెప్తా ఉన్నాం. దీనికి కూడా మళ్ళీ మీరు ఓకే అంటే మీరు ఎప్పుడంటే అప్పుడు మేము జోలు కూడా పట్టుకొని ప్రారంభం చేస్తాం. కాబట్టి ఇకనైనా ఈ యొక్క కమిషన్లో కక్కుర్తి పడడం, ఇసుక దోపిడి చేయకుండా ఈ మండల నాయకులు కూడా చెప్తా ఉన్నాం. మళ్ళీ మీరు ప్రజాప్రతినిధులు ఉన్నారు, జడ్బిటీసీలు ఉన్నారు, ఎంపీపీలు ఉన్నారు, వైఎస్ఎంపీలు ఎంతోమంది ఉన్నారు, మళ్ళీ ఇక్కడ సర్పంచులు ఉన్నారు. ఏం చేస్తూ ఉన్నారు? మీ వ్యాపారాలు మీరు చేసుకుంటూ ఉన్నారు. ఓరేమో ఇసుక దోపిడి చేస్తారు, ఇంకోరేమో అంత రైతుల దోపిడి చేస్తూ ఉన్నారు. ఈ విధంగా ఇంతమంది చేసుకుంటా ఇక ప్రజల ఇబ్బందులు మీరు ఎందుకు పట్టించుకుంటలేరు? నిన్నటికి నిన్న మళ్ళీ కన్వీటర్ జంగమైపల్లి కాడ 12 కోట్ల బ్రిడ్జ్ నిర్మాణం చేస్తున్నామని ఏదో అభిషేకాలు అంట ఏదో సంఘాలు గుర్తుకుంటారు. కొంచెమైనా సిగ్గుసేరా ఉండాలి. ఏనికే 4.5 ఏళ్ళ కింద వేసి ఇంతవరకు పూర్తి కాలే, మళ్ళీ అది 40 ఏళ్ళకు పూర్తి చేస్తారో ఏందో ఈరోజు మళ్ళీ ప్రజలు కూడా అర్థమవుతా ఉంది. కాబట్టి ఇకనైనా మళ్ళీ అప్పుడు మంత్రులు మారుతున్నారు, పన్నట్లే ఉంది. జూపల్లి కృష్ణారావు మంత్రి శంకుస్థాపన చేసి మంత్రి నిరంజన్ రెడ్డి గారు జిల్లా నుంచి అయినట్లే ఉంది. కాబట్టి మా ఎమ్మెల్యేకి శాతం అయితలేదు. కాబట్టి మంత్రి నిరంజన్ రెడ్డి గారైనా స్పందించి దీనిపైన తొందర బ్రిడ్జ్ నిర్మాణం చేసి ప్రజా రవాణాకు అంతరాయం కలగకుండా చూడాలని చెప్పి డిమాండ్ చేసుకుంటూ ఇంకొకటి చెప్తా ఉన్నాం. ఈ యొక్క వారం రోజుల్లో ప్రభుత్వం స్పందించకపోతే ఈ యొక్క పోస్ట్ కార్డ్ ఉద్యమం మొదలెట్టి ఈ యొక్క పోస్ట్ కార్డ్ కూడా అంతా సీఎం కార్యాలయం జరిగినట్టు కూడా ఈ కాన్స్టిట్యూన్సీలు అంతా కూడా ఈ యొక్క ఉద్యమం చేపడతాం బ్రిడ్జ్ నిర్మాణం కోసం అని చెప్పి మేము చెప్తా ఉన్నాం. ज़िला रंगारेड्डी में नकली बीजों की खरीदो फरोख्त को रोकने के लिए महकुमा पुलिस ने महकुमा ज़िरात के अहदेदारों के हमरा शादनगर मुस्तकर में एक इजलास मुनक़िद किया गया। इस इजलास में शादनगर महकुमा ज़िरात के AD राजा रत्नम ने शिरकत करते हुए बीज की दस्तियाबी और नकली बीजों की फरोख्त की रोकथाम के लिए किए जाने वाले इकदाम के बारे में आगही फरमाई और मज़ीद उन्होंने इस मौके पर नकली बीज और खाद की फरोख्त करने वाले अफराद के खिलाफ सख्त कार्रवाई का इंतबाह दिया। शादनगर से नुमाइंदा सिटी इंडिया न्यूज़ मोहम्मद इकबाल की रिपोर्ट। వేదిక మీద ఉన్న ADలు, AEలు, ఇన్స్పెక్టర్స్ అండ్ పత్రికా సోదరులు, ఈ యొక్క అవగాహన సదస్సు ముఖ్యంగా డీలర్ సీడ్ డీలర్స్కి చట్టాన్ని అవగాహన చేస్తానికి మీటింగ్ ఏర్పాటు జరిగింది. మీకు చట్టం తెలియదని కాదు, కానీ ఇప్పుడు వానాకాల సీజన్లో కొత్త సీజన్ వస్తుంది,
ఎవరి ఆలోచనలో వాళ్ళు ఉంటారు కాబట్టి ఎవరైనా తమ తమకు నిర్దేశించిన లైసెన్స్ కాకుండా ఏదన్నా దొడిదారుణ అమ్మాలి లేకపోతే చేయాలనే ఆలోచనలు ఎవరికైనా ఉన్నట్లయితే వారికి చట్టపరంగా జరిగే పర్యవసనాల గురించి చెప్పడానికి కార్యక్రమాన్ని మా డీసీపీ గారి ఆధ్వర్యంలో ఏర్పాటు చేయడం జరిగింది. అంటే ఇప్పుడు ఇంత క్రిటికల్ కోవిడ్ ఇవన్నీ ఉన్నందులో లాక్డౌన్ ఇవన్నీ ఉన్నందులో కూడా ఈ సమావేశం చేసినామంటే అంటే దీనికి ఎంత ఇంపార్టెన్స్ ఉందో మనం గ్రహించుకోవాలా. యాక్చువల్గా ఏంటంటే ఇక్కడ ముఖ్యంగా సార్ చాలా డీటెయిల్గా చెప్పారు, అది డీలర్స్ అందరికీ తెలుసు యాక్ట్ రూల్స్ లాస్. కానీ నేను ఒకటే కొంచెం ముఖ్యమైన ఏంటంటే ఇప్పుడు అగ్రికల్చర్ డిపార్ట్మెంట్ ముత్తహదా జిల్లా మహబూబ్ నగర్ డీసీసీబీ డైరెక్టర్ సింగిల్ విండో చైర్మన్ కోటం వంశీధర్ రెడ్డి, జెడ్పీ నాయబ్ చైర్మన్ వామన్ గౌడ్ నే ఏక్ సహాఫతీ కాన్ఫరెన్స్ కు ఖితాబ్ కర్తే హువే కహా కి కోఆపరేటివ్ సొసైటీ కే జేరే నిగరానీ ముత్తహదా కోటా మండల్ మే 7,35,000 బ్యాగ్ అనాజ్ కి ఖరీదారీ అమల్ మే లాయి గయి హై. రియాసత్ తెలంగాణా కి తష్కీల్ కే ధాన్ కి ఖరీదారీ మే ఖుద్ అప్నే హీ రికార్డ్ కు తోడ్ డాలా హై. گزشتہ سال اس وقت تک 3,49,000 اناج کے بیگ حاصل کیے تھے لیکن اس سال 7,35,000 بیگ اناج خریداری کرتے ہوئے ریکارڈ قائم کر دیا. لیکن کچھ کانگریس قائدین کسانوں کو اکسانے کا کام انجام دے رہے ہیں. کوتا کوٹا سے نمائندہ سٹی انڈیا نیوز محمد اظہر کی رپورٹ. ఇలాంటి ఆర్టీసీ మాట్లాడతాం చూడండి. శాసనసభలో ఆర్ వెంకటేశ్వర గారికి ధన్యవాదాలు తెలియజేస్తున్నాం. ఎందుకంటే నిన్న మొన్ననే పాత జంగారపల్లి బ్రిడ్జి కోసం 12,34,00,000 మంజూరు చేసిన ఘనత మా ఎమ్మెల్యే గారికి కనుక ప్రత్యేకంగా మా అటు తరఫున ప్రజాపరిషత్ తరఫున అందరి తరఫున ముఖ్యమంత్రి సార్ వారికి ధన్యవాదాలు తెలియజేసుకుంటూ మొన్న కొంతమంది ప్రతిపక్ష నాయకులు మా ఎమ్మెల్యే గారి మీద కొన్ని లేనిపోని అభండాలు వేయడం జరిగింది. అదేంటంటే మా ప్రభుత్వం వచ్చిన తర్వాత ధాన్యం కొనుగోలు కేంద్రంలో విఫలమైందని చెప్పి చెప్పడం జరిగింది. దానికి నిజంగా చెప్పాలంటే ఒకటి ఆలోచన చేయలేము కాంగ్రెస్ వాళ్ళు. ఎందుకంటే గత ప్రభుత్వాన్ని వాళ్ళు వెనకటి చరిత్ర చెప్తారు. శ్రీశైలం డ్యాం కట్టడం, పిల్లల డ్యాం కట్టడం, తర్వాత ఎన్నెన్నో ప్రాజెక్టు పోయిన వెనకటి 50 ఏళ్ల కింద చరిత్ర కాదు. తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత గౌరవనీయుడు కేసీఆర్ ముఖ్యమంత్రి అయిన తర్వాత మా గౌరవనీయుడు ఆళ్ల వెంకటేశ్వర గారు ఎమ్మెల్యే అయిన తర్వాత ఏం అభివృద్ధి జరిగింది అనేది దీనికి వాళ్ళు చేతనైతే సవాల్ విసురుతున్నాం. వాళ్ళు చర్చకి ఏ దానికైనా మేము సిద్ధమే. ఎందుకంటే ఈ కొనుగోలు ధాన్యం కొనుగోలు విషయానికి వస్తే ఇలా సింగిల్ విండోలో మా దేవరకర్ నియోజకవర్గంలో 9 మంది ప్రెసిడెంట్లు, 9 మంది కూడా టీఆర్ఎస్ పార్టీకి సంబంధించినటువంటి అధ్యక్షుల వారిని గెలిచారు. మొత్తం కమిటీ కూడా మా వాళ్ళే గెలిచింది. అయితే ఇవాళ కొత్తకోట మండల విషయానికి వస్తే దాదాపు పోయినసారి 3,49,000 బ్యాగులు కొన్నాం. అంటే వర్షాకాలంలో 3,49,000 బ్యాగులు కొన్నాం ఈ సింగిల్ విండో ద్వారా 2 మండలాలకు సంబంధించిన. ఇప్పటికీ ఈ రోజుకు 7,49,000 రూపాయలు 7,49,000 బ్యాగులు ఈరోజు ఇప్పటికి కొన్నాం. ఇంకా ఉంటూనే ఉన్నాం, ఇంకా నడుస్తూనే ఉంది. అది ఇంకా ఒక వారం 10 రోజులు నడుస్తూనే ఉంది. అయితే ఈరోజు జిల్లా విషయానికి వస్తే జిల్లా లోపల పోయినసారి 194 మెట్రిక్ టన్నులు కొన్నాం జిల్లా వరపర్తి జిల్లా లోపల. ఈసారి దాదాపు టార్గెట్ ఏంటంటే 3,50,000 మెట్రిక్ టన్నులు ఇవాళ కొనుగోలు జరిగితే ఇలా సిద్ధంగా ఉంటుంది. ఇలా అంటే ఇలా రెట్టింపైంది ఇలా కొనుగోలు ఏంటంటే పంట కూడా రెట్టింపైంది. ఈరోజు రైతులకు ఈరోజు అప్పుడు ఎంత పంట వండి. ناظرین آپ ہمارے تمام پروگراموں کا مشاہدہ سٹی ڈیجیٹل سیٹ ٹاپ باکس کے چینل نمبر 12 اور حیدرآباد میں اے جی سیٹ ٹاپ باکس کے چینل نمبر 50 پر مشاہدہ کر سکتے ہیں. اس کے علاوہ یوٹیوب، فیس بک اور انسٹاگرام پر بھی آپ ہمارے تمام پروگراموں کا مشاہدہ کر سکتے ہیں. ناظرین اور یوٹیوب پر ہمارے ویڈیوز دیکھ رہے ہیں تو یوٹیوب پر ہمارے چینل کو سبسکرائب کریں، لائک اور شیئر کریں. تو ناظرین اب مجھے ذکیہ صادق کو اجازت دیں اور دیکھتے رہیے آپ کا اپنا پسندیدہ چینل سٹی انڈیا نیوز حق کی آواز. شب بخیر، اللہ حافظ.